아 진짜 징글징글하네. LJ 식당 밥 먹는 고양이 임신 중인 거야? 애를 낳고 온 거야? 태동이 혹시 안 보이나? 모르겠어. 이거 알아야지. 골골거리는 것 때문에 아무것도 안 느껴져. 응? 막 눌러볼 수도 없고. 또 뭐가 만져지는 것 같긴. 그 저기 병원에 한번 초음파? 톡 한번 해볼래? 봤어. 몇 살이야? 응. 첫 나오는 거라서. 응. 뭐지? 애기가 나올 예정이니 어디서 낳고 뭐니? 나오려면 여기서 나와. 응? 라라라라. 검사만 하고 오자. 일로 와봐. 야옹. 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 야, 너 갇혔잖아 지금. 바보야. 야, 너 지금 갇혔다니까? 응? 너 지금 병원 갈 건데? 응? 야, 야, 의심이 너무 없는 거 아니야? 어이없네. 거기 있어. 응? 놀랬어. 놀랬어. 응. 아가야. 아가. 응? 살을 다 뽀개고. 아가야. 나보다 더 불었네. 저리 가, 너네. 빨리 가. 비 맞지 말고. 가. 가. 들어가자. 물이 계속 오고 있다고 합니다. 내일 출근 못하겠다. 괜찮아. 이건 뭐야? 뭐라고? 예뻐. 예뻐. 앉아달라고? 뭐야, 예매하게 보던 날이면. 어머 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 뭐 하시는 거예요? 어머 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 어머. 응? 걔도 루팡이야? 응? 너 왜 눈 한쪽만 안 돼? 그러면 뭐야 이거? 지댕이. 아가? 에용? 에용? 잘 자. 응? 잘 자, 아가. 네모. 네 이름은 네모야, 네모. 네모? 눈을 네모나게 떠서 네모예요. 누구야? 홍배? 홍배. 얘는 빠는 힘도 달라요. 야, 아직도 이래? 응? 큐피가. 그만 좀 품어, 애들 좀. 응, 넌 고양이고 넌 강아지야. 진짜 오토바이 하나 시동 걸었네. 홍차? 홍차? 아이. 홍차 자식이냐고. 똑같이야. 남자애들끼리. 아, 여기저기서 진짜 골골송 엄청 들리네. 넌 또 왜 골골거려? 아니, 뭔 광경이야, 이게. 저기요. 저기요. 사법적 책임이 아니라
합법적 책임이라고 발음해야 합니다. 공법 뭐하는 애야 이거는. 아, 집요하다. 가라야, 너 진짜 집요하다. 응? 얘는 네 엄마가 아니야. 야, 겨드랑이 좀 봐. 땅 누워봐. 얘 겨드랑이 좀 봐, 이거. 응. 미우야, 박수 좀 쳐야겠다. 아, 진짜 적당히 해. 근데 어쩜 이렇게 걔랑 고양이 다 좋아하냐. 귀여워 죽겠어. 아, 심지어 골골거리고 있어? 반가워서? 홍배야, 꾀배기 부담스러워해. 응? 언니가 부담스럽다는데 누나가? 보는 내가 다 부담스럽네 이거 참. 너는 잘못 태어났다. 너는 개였는데 원래. 에휴. 큐비가 쟤 왜 저러니 홍배. 용감하다 그치 큐비가. 쟤는 애기 때가 다 기억나나 봐. 응? 아야 언니 깨물어 아파. 응? 앉지 않을 것이야. 안돼 큐빅이 앉아. 안돼. 기집애 진짜. 내가 앉는다. 내가 앉아. 이건 또 뭐야? 아이고 홍배야. 이게 그렇게 굴굴거리면서 기뻐할 일이니. 밥 달라고? 귀엽게. 응? 밥 달라고? 응? 똥부터 치면 안 돼? 냄새 나는데. 니네 아까 밥 먹었잖아. 내가 중간에도 한 번 줬잖아. 뭐. 화장실부터 치운다. 방금 뭐 했니? 뭐래? 밥 달라고? 밥 달라고?
똥 치우지 말고 밥이나 달라고? 너 너무 건방진 거 아니니? 뭘 깨용이야. 너무한 거 아니야? 안 줘. 똥만 더 치울 거야. 아, 진짜 귀여워. 이렇게 머리에다 대고 뭐라고 해. 응? 야, 니들이나 귀가 머리에 있지. 난 옆에 있어. 야!